ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަދި މިއަދު އަޅުގަނޑުމެން މި ބާއްވާ ކުޑަ ރަސްމިއްޔާތަކީ އެއީ ށަވިޔަނި ފުނަދޫގަ އެޅުމަށް ކަނޑައެޅިފައިވާ މިސްކިތް މި ހައިމަން ކޮންސްޓްރަކްޝަން ގްރޫޕާ އެކީގަ އެއްބަސްވުމަކަށް އައިސް އެ އެއްބަސްވުމުގަ ސޮއިކުރުމަށް ބޭއްވޭ ކުޑަ ރަސްމިއްޔާތެއް. މީވެސް ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ވަޢުދުފުޅުގަ ހިމެނޭ މިސްކިތެއް. މީ 500 މީހުންގެ އާބާދީގެ މިސްކިތެއް މީ. ދެން 500 މީހުން އެރޭ ގޮތަށް ހެދިފަވާ މިސްކިތެއް. ދެން ކަނޑައެޅިފަ މިވަނީ 180 ދުވަސް ތެރޭގަ ނިމުމަށް. ދެން އަޅުގަނޑުމެންނަށް މި އެއްބަސްވެވުނީ އެ މިނިސްޓްރީން ގަބޫލުކުރާ އެ ކޮލިޓީއާ އެ ކަންތައްތަކާ ހަމަ އެ ހުރިހާ މިންތަކެއް ފުރިހަމަ ވާގޮތަށް 180 ދުވަސް ތެރޭގަ ނިންމުމަށް. ދެން އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ މި ދަންނަވާލަން ކަނޑައެޅިފަ އޮންނަ މުއްދަތަށް މިސްކިތް ނިންމަވާ ދެއްވުމަށް. ދެން މީގަ ތިބޭފުޅުން އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރައްވާނެ ކަމަށް އަޅުގަނޑު ހަމަ އެއްވެސް ގޮތަކަށް ޝައްކެއް ނުކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ޔަގީންކަން އެބަ ތިބޭފުޅުން މި މުއްދަތު ތެރޭގަ އަޅުގަނޑުމެންނަށް މިސްކިތް އެގޮތަށް ނިންމަވާ ދެއްވާނެ ކަމަށް. ދެން މި ލަސްވެއްޖެ ކަމަށް ވަނީ ނަމަ ދިމާވާނެ ދަތިތަކެއް ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މި ފުރުސަތުގަ އެ ވާހަކަ ހަމަ ހަނދާންކޮށްލަދެން. އެހެން ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ކުރާ މަސައްކަތުގަ ބަރަކާތްލެއްވުން. ދެން މި މިސްކިތަކީ ވެސް ހަމަ އަނެއް ދައުލަތުގެ ބަޖެޓުން ޚަރަދުކޮށްގެން އެޅޭ މިސްކިތެއް. ދެން މި ފުރުސަތުގަ ދައުލަތަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މިއަދުގެ ސަރުކާރަށް އަޅުގަނޑު މިސްކިތްތައް ވަރަށް ގިނައިން މި ދުވަސްކޮޅު މި އަޅުގަނޑުމެން އަނެއް އެޅުމަށްޓަކާ އެއްބަސްވުންތަކެއް ސޮއިކޮށް މި ފަރާތްތަކާ މި ހަވާލު ކުރެވެނީ ދައުލަތުގެ އެހީތެރިކަމާ އެކީގަ ސަރުކާރުން މި ކަންތައްތަކަށް ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދެއްވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންވީމަ މި ފުރުސަތުގަ އަދުގެ ސަރުކާރަށް ރައީސް އިބްރާހިމް ޞާލިޙަށް ވެސް އިޚްލާޞްތެރިކަމާއެކު ވަރަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. ޝުކުރިއްޔާ. އެއްޗެއް ވިދާޅުވާ. އެއްޗެއް ވިދާޅުވާ.